ఇస్కాన్ బెంగళూరు వారి లెవెల్ 2 క్లాస్లో 11వ అధ్యాయం 2వ రోజు. ఓం అందరికి స్వాగతం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం येन తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామి ఇతి నామినే. నమస్తే సరస్వతి దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణే. हे कृष्णा करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांता नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद. हरे कृष्ण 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 हरे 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 राम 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 हरे हरे. हरे कृष्णा हरे कृष्णा हरे कृष्णा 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 हरे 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 राम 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 हरे हरे. हरे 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 कृष्णा कृष्ण हरे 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 राम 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 हरे हरे. हरे कृष्णा हरे कृष्ण कृष्ण हरे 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 राम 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 हरे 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 कृष्ण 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 हरे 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 राम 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 हरे हरे. हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे. हरे कृष्ण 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 हरे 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 राम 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 हरे हरे. हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे. హరి హరి. హరే కృష్ణ భక్తులందరికీ స్వాగతం, ప్రణామాలు. సో 11వ అధ్యాయం విశ్వరూప సందర్శన యోగం. నిన్న కొన్ని పాయింట్స్ దీంట్లో చూసాము. భగవంతుడు అర్జునుడి అభ్యర్థన, సత్య ప్రభుజీ, కృష్ణ దర్శించే శక్తి ఉందని నువ్వు అనుకుంటే చూపించు అని అడిగాడు. వెరీ గుడ్. భగవంతుడి సమాధానం, విశ్వరూపాన్ని మామూలు కళతో చూడలేవు కాబట్టి దివ్య దృష్టిని ఇస్తున్నాను, నా వైభవాన్ని దర్శించు. వెరీ గుడ్. సంజయుడు చెప్తున్నాడు, ఆ విశ్వరూపం అనంతమైన ముఖాలు, కన్నులు దర్శించాడు. అవి ఎన్నెన్నో దివ్యమైన ఆభరణాలు, మరి అనేక దివ్యమైన ఆయుధాలు, దివ్యమాలాంబరాధరం, దివ్యమాలలు, మరి అంబరాలు అంటే వస్త్రాలు, దివ్య గంధానులేపనం, దివ్య సుగంధ పరిమళ భరితమై గుబాడిస్తాం. వెరీ గుడ్. మహా అద్భుతమైన అనంతమైన ఈశ్వరుడిగా సర్వత్రా తనను తాను వ్యక్తపరుచుకున్నాడు భగవంతుడు. వెరీ గుడ్. ఆకాశంలో 1000 మంది సూర్యులు ఒకే సమయంలో ప్రకాశించిన ఈ తేజస్సుకు సాటి రాగలుగుతాయో లేదో అని సంజయుడు వివరించాడు. భగవంతుడి శరీరంలో సమస్త బ్రహ్మాండాలని ఒకే చోటు ఉన్నట్లు అర్జునుడు దర్శించాడు. వెరీ గుడ్. అర్జునుడు ఇంకా ఇలా స్తుతించాడు, నీ దేహంలో నేను ఎన్నెన్నో దేవతల్ని, ప్రాణికోటి సమూహాలను, కమలంలో కూర్చున్న బ్రహ్మదేవుణ్ణి, శివుణ్ణి, ఋషుల్ని, దివ్య సర్పాలను చూస్తున్నాను. అసంఖ్యాక చేతులతో, ఉదరాలతో, ముఖాలతో, కళ్ళతో ఉన్న నీ అనంతమైన రూపాలను అన్ని దశల్లో
చూస్తున్నా. నీ యందు ఎటువంటి ఆది మధ్య అంతాలు ఎక్కడో నాకు తెలియకుండా ఉన్నాయి, చూడలేకపోతున్నాను ఆది మధ్య అంతాలను. కిరీటం, చక్రం, గద, ఆయుధాలతో సర్వత్రా ప్రకాశిస్తున్న నీ యొక్క ఆశ్చర్యచకిత స్వరూపాన్ని దర్శిస్తున్నాను. సూర్యుడిలాగా అన్ని దిశల్లో అగ్నిని విరజిమ్ముతున్న నీ తేజస్సుతో ఉన్న నిన్ను చూడడం కొంచెం కష్టంగా ఉంది. రుద్రులు, ఆదిత్యులు, వసువులు, సాధ్యులు, విశ్వదేవతలు, అశ్విని కుమారులు, మరుత్తులు, పితరులు, గంధర్వులు, యక్షులు, అసురులు, సిద్ధులు అందరూ కూడా ఆశ్చర్యాలతో నిన్ను తిలకిస్తున్నారు. ఆకాశాన్ని తాకుతూ ఎన్నెన్నో వర్ణాలతో ప్రకాశిస్తూ పెద్దగా తెరిచి ఉన్న నోర్లతో విశాలమైన అగ్నిగుండాల వంటి కళ్ళతో ఉన్న నీ స్వరూపాన్ని చూస్తున్న నాకు భయంతో భయపడుతున్నాను. నా ధైర్యము, మానసిక ప్రశాంతతను కోల్పోయాను. ప్రళయకాల సమయంలో కనిపించే ప్రజ్వలించే అగ్నిలాగా భయంకరమైన దంతాలతో ఉన్న ఎన్నో నోర్లతో ఉన్న నిన్ను చూసిన తర్వాత నేను అసలు ఎక్కడున్నాను? క్షమంచ విష్ణు అంటాడు. అంటే నన్ను దయచేసి అనుగ్రహించు, నిన్ను చూసి నేను ఏది తెలియకుండా అయిపోయాను. ఓ దేవదేవ, ఈ జగత్తుకు ఆశ్రయం దయచేసి నా మీద కృప చూపు. ప్రసీద దేవేశ జగన్నివాస అని ప్రార్థించాడు కదా, అది వెరీ గుడ్. ధన్యవాదాలు ప్రభుజీ, వెరీ గుడ్. సో శ్రీనివాస్ సేవిక మాతాజీ, ఓం నమో భగవతి వాసుదేవాయ. అర్జునుడు ఎలా పలికినా కూడా పరమరహస్యం ఆధ్యాత్మిక విషయాలను నా మీద కరుణతో నీకు ఉపదేశం వినడం వల్ల నాకు ఉన్న మాయ తొలగిపోయింది. కమల ప్రకాశ అనంతం, అనంతమైన నీ మహత్యం మరియు సర్వజీవుల జన్మ మరణాల వివరాలు నీ నుంచి వినడం వల్ల నీ మహత్యాన్ని తెలుసుకున్నాను. పురుషోత్తమ, నీవు తెలిపిన విధంగా నీ అద్భుత రూపాన్ని చూడాలని ఉంది, నీ యోగైశ్వర్యాన్ని అని చెప్పి, మరి నువ్వు చూడగల సమర్థత నాకుంది అంటే చూపించు అంటూ మొదలు పెట్టాడు. వెరీ గుడ్. యా. సో ఓ భారత, మరి అప్పుడు ఎలా పలికారు అంటే భగవంతుడు పార్థ, లక్షలాది కాల దివ్యాలను ఎన్నో వర్ణాలను అయిన రూపాలను చూడు. ఆదిత్యులను, వసువులను, రుద్రులను, అశ్విని కుమారులు, సమస్త దేవతలను చూడు. ఇదివరకు ఎవ్వరూ కని విని ఎరుగని అద్భుత విషయాలన్నీ కూడా చూడు. వెరీ గుడ్, కరెక్ట్. నీవు చూసే సమస్తము నా దేహంలో ఒక్కసారిగా చూడు. భూత భవిష్యత్ వర్తమానాల యందు చూడాలన్న నీకు ఆ విశ్వరూపం చూపగలదు, కానీ నా యోగ వైభవాన్ని ఇతరులతో నీ నేత్రాలతో చూడలేవు కాబట్టి నీకు దివ్య నేత్రాలు అనుగ్రహిస్తున్నాను. సంజయుడు పలికెను, రాజా, యోగీశ్వరుడైన శ్రీకృష్ణుడు అర్జునుడికి ఆయన విశ్వరూపం చూపి ఆయన విశ్వరూపంలో అనంత సంఖ్యల్లో ముఖాలు, నేత్రాలు, అద్భుత దృశ్యాలు చూసెను. ఎన్నో దివ్యాభరణాలు అలంకరించి దివ్య ఆయుధములను ఎక్కుపెట్టిన ఆయుధాలతో ఉన్నారు కదా. పూలమాలలు, తర్వాత దేహానికి అలంకారాలు ఉన్నాయి. అనంతంగా తేజోవంతంగా దర్శనం, అద్భుతం, అనంతం, తేజోవంతం అన్నారు. వెరీ గుడ్. హరే కృష్ణ మాతాజీ, ధన్యవాదాలు ఇద్దరికి. వెరీ గుడ్. అన్ని చాలా పాయింట్స్ ఆల్మోస్ట్ అన్ని కవర్ చేశారు. వెరీ గుడ్. సో నువ్వు నాకు చూసే ఇది సమర్థత ఉందంటే చూపించు అన్నప్పుడు భగవంతుడు, చూడు నా యొక్క రకరకాల అద్భుతమైన ఆకృతులు, పరిమాణాలు, రంగులతో నిండిన నా యొక్క రూపాన్ని నువ్వు చూడాలనుకున్నది అంతా కూడా భవిష్యత్తులోది కూడా నీకు ఇప్పుడు కనిపిస్తుంది అంటూ ఈ రకంగా విశ్వరూపాన్ని చూపించారు. నువ్వు మామూలు కళతో చూడలేవు కాబట్టి నీకు దివ్య నేత్రాలను ఇస్తున్నాను, దానితో నా వైభవాన్ని తిలకించు అన్నాక సంజయుడు ఇలా ఆయన యొక్క 1000 మంది సూర్యులు ఒక్కసారి ఉదయిస్తే వచ్చే కాంతి ఏమైనా సరితూగుతుందేమో ఈ కాంతికి అంటూ చెప్తూ ఎన్నో ముఖాలతో, నేత్రాలతో, అద్భుత దృశ్యాలతో, దివ్య ఆభరణాలతో, ఎక్కుపెట్టిన దివ్య ఆయుధాలతో, దివ్య పుష్పమాలలతో, వస్త్రాలతో మరి ఆశ్చర్యకరంగా దేదీప్యమానంగా అనంతంగా విశ్వతోముఖంగా విరాజిల్లుతోంది 1000 సూర్యులు ఒక్కసారి ఉదయించిన కాంతితో. అప్పుడు అర్జునుడు మరి ఈ భగవంతుడిలో ఎన్నో విధాలుగా విభజించబడ్డ సమస్త ప్రపంచాన్ని చూస్తూ దిగ్భ్రాంతి చెంది రోమాలు నిక్కబుడుచుకుని నమస్కారం చేయడానికి తల వంచి చేతులు జోడించి ఈ రకంగా ప్రార్థించడం ప్రారంభించాడు. ఏమని మరి
దేవా నీలో నేను భూత విశేష సంఘాన్ని అన్ని ప్రాణికోటి సముదాయాలను మరి కమలాసనస్థం కమలంలో ఉన్న బ్రహ్మదేవుణ్ణి ఈశ్వరుణ్ణి ఋషులను సర్వానురగాంశ్చ దివ్య సర్పాలను చూస్తున్నాను. ఇంకా అనేక బాహువులతో ఉదరాలతో వక్త్రాలు అంటే నోరులతో నేత్రాలతో పశ్యామి త్వాం ఉన్న నిన్ను చూస్తున్నాను. సర్వతా అనంత రూపం, సర్వత్రా ఉంది నీ అంతులేని నీ రూపం అనంతం. నా అంతం, నా మధ్యం, నా పునః, దీనికి అంతం మధ్యం బిగినింగ్ ఏది కూడా లేదు. పశ్యామి విశ్వేశ్వర విశ్వరూప, ఈ రకంగా ఉన్న నిన్ను పశ్యామి చూస్తున్నాను విశ్వేశ్వర విశ్వరూప అంటున్నాడు. ఇంకా నువ్వు ఆది మధ్య అంతాలు లేకుండా ఉన్నావు. నీ మహిమ అనంత మరి అనంత వీర్యం, నీ మహిమ అంతు లేకుండా ఉంది. అనంత బాహు, నీ చేతులు కూడా ఎన్నున్నాయో తెలియడంలా. శశి సూర్య నేత్రం, సూర్యచంద్రుని నేత్రాలుగా పశ్యామి చూస్తున్నాను త్వాం నిన్ను. దీప్త హుతాశ వక్త్రం, వెలిగిపోతున్న నోర్లతో స్వతేజస, నీ స్వయం తేజస్సుతో విశ్వమిదం, ఈ విశ్వం అంతా కూడా తపంతం తపించిపోతుంది అని ఇంకా అన్నాడు. ఇక నువ్వు ఒక్కడివి అయినా ఆకాశము సకల లోకాల మధ్య ఉన్న ప్రదేశం అంతా వ్యాపించున్నావు. నీ అద్భుతమైన ఈ భయంకర రూపం చూసి అన్ని లోకాలు భయంతో కంపించిపోతున్నాయి. తవేదం లోకత్రయం ప్రవ్యధితం, ముల్లోకాలు కూడా వ్యధ చెందుతున్నాయి మహాత్మా అలాగే అని చెప్పి నేను అది చూస్తున్నాను, నీ నీ అద్భుత భయంకర రూపం చూసి. సో దేవతలందరూ కూడా నిన్ను విశంతి, నీలో ప్రవేశిస్తున్నారు. మరి స్వస్తిత్యుక్వ మహర్షులందరూ స్వస్తిత్యుక్వ, స్వస్తి అని పలుకుతూ సిద్ధ సంఘాలు స్తువంతిత్వం, నిన్ను స్తుతిస్తున్నాయి. స్తుతిభి, నిన్ను స్తువంతి అంటే నిన్ను గురించిన స్తోత్రాలు చెప్తున్నారు. స్తుతిభి, స్తుతిస్తున్నారు పుష్కలంగా నిన్ను సిద్ధులు మహర్షులు అందరూ అని. ఇంకా నా పక్షపు రాజులతో సహా ధృతరాష్ట్ర తనయులు భీష్ముడు ద్రోణుడు కర్ణుడు మా పక్షపు యోధ ముఖ్యులు కూడా నీ నోట్లోకి వేగంగా వెళ్ళిపోవడం నాకు కనిపిస్తోంది. వాళ్ళలో కొందరిని దంతాల మధ్య పొడి అయిపోయిన శిరస్సులతో ఉండడం నేను చూస్తున్నాను అన్నాడు. యథా నదీనాం బహవేంబువేగా సముద్రమేవాభిముఖా ద్రవంతి తథా తవామి నరలోక వీరా విశంతి వక్త్రాణ్యభివిజ్వలంతి. యథా నదీనాం, ఏ విధంగా నదులన్నీ బహావో అంబు వేగ అంటే ఎన్నో నదులు వేగంగా సముద్రమే అభిముఖ, సముద్రం వైపుకి అభిముఖంగా ఎలా వెళ్ళిపోతాయో నదులన్నీ వేగంగా సముద్రం వైపుకి ఎలా ద్రవంతి ప్రవహిస్తూ వెళ్ళిపోతాయో తథా ఆ విధంగా తవామి అంటే నీ యొక్క ఈ నరలోక వీరులందరూ కూడా విశంతి ప్రవేశిస్తున్నారు. నీ యొక్క వక్త్రాణ్య నీ నోళ్ళల్లోకి అభివిజ్వలంతి వెళ్ళి మండిపోతున్నారు అక్కడ అంటున్నాడు. సో నదీ ప్రవాహాలన్నీ సముద్రంలో ఏ విధంగా ప్రవేశిస్తాయో వేగంగా వెళ్తూ ఈ మహాయోధులందరూ నీ నోళ్ళల్లోకి వెళ్ళిపోయి అంత వేగంగా అక్కడ ప్రవేశించి మండిపోతున్నారు అని చెప్పి ఇక్కడ అంటున్నాడు అనమాట. అదంతా కూడా అతనికి కనిపిస్తోంది. సో యథా ప్రదీప్తం జ్వలనం పతంగా విశంతి నాశాయ సమృద్ధ వేగ తథైవ నాశాయ విశంతి లోకాస్ తవాపి వక్త్రాణి సమృద్ధ వేగ. ఏ రకంగా వెళ్ళిపోతున్న అగ్ని పతంగా ఈ శలభాలన్నీ దాంట్లో పడిపోయి విశంతి నాశాయ ప్రవేశించి దాంట్లోకి నాశనం అయిపోతాయో సమృద్ధిగా వేగంగా. ఈ పురుగులన్నీ మరి పాపం తెలియక ఇలా అగ్నిలోకి వెళ్ళిపోతూ ఉంటాయి కదా, లైట్ వైపు వేగంగా వెళ్ళిపోతాయి, అక్కడ మరి నాశనం అవుతాయి. తథైవ ఆ రకంగా నాశాయ విశంతి లోక, మరి నాశనం కోసం విశంతి ప్రవేశిస్తున్నారు లోకాస్ లోకంలో జనులందరూ కూడా. తవాపి నీ యొక్క తవాపి వక్త్రాణి నీ యొక్క నోళ్లల్లోకి సమృద్ధ వేగ అత్యంత వేగంతో. సో జ్వలించే అగ్నిలో నాశనం అవడానికి పురుగులు శలభాలన్నీ ఎలా ప్రవేశిస్తూ ఉంటాయో జనులందరూ కూడా అత్యంత వేగంగా నీ వక్త్రాలలో అంటే నీ నోళ్లలో అలా అంటే మరి మండుతున్న అగ్నితో ఉందంటున్నారు కదా, అటువంటి నోళ్లలో ప్రవేశించడం నాకు కనిపిస్తోంది అంటున్నాడు. అందుకే అర్జునుడు కూడా మరి కలత చెందాడనమాట ఇవన్నీ చూస్తూ.
లేలిహ్యసే గ్రసమానాసమంతాల్ లోకాన్ సమగ్రాన్ వదనైజ్వలద్భి తేజోభిరాపూర్వ జగత్ సమగ్రం భాసస్తవోగ్రా ప్రతపంతి విష్ణు. విష్ణు, నువ్వు సమస్త జనులను నీ మండుతున్న నోళ్ల ద్వారా అన్ని వైపుల నుండి మింగివేస్తున్నట్లు నేను చూస్తున్నాను. విశ్వమంతటిని నీ తేజస్సుతో ఆవరించి భయంకరమైనటువంటి తాపకరమైనటువంటి కిరణాలతో నువ్వు వ్యక్తం అవుతున్నావు. నువ్వు ఆ రకంగా కనిపిస్తున్నావు. అఖ్యాహిమేకో భవానుగ్రరూపో నమోస్తు తే దేవవర ప్రసీద విజ్ఞాతుమిచ్చామి భవంతమాద్యం నహి ప్రజానామి తవ ప్రవృత్తిం. అఖ్యాహి, ఏమిటో నాకు దయతో వివరించు. నాకు మే కో, అసలు నువ్వెవరివో, భవాన్ నువ్వెవరివో నాకు దయతో వివరించు. అంటే ఈ రూపం చూసి తెలుసుకోలేకపోతున్నాను. అసలు నువ్వెవరివి, ఈ ఉగ్ర రూపం ఎవరు, ఈ భయంకర రూపంతో ఉన్న నువ్వెవరివి. నమోస్తుతే, నీకు నమస్కరిస్తున్నాను. దేవవర ప్రసీద, దేవతలలో ఘనుడా నన్ను అనుగ్రహించు, నా పట్ల ప్రసన్నుడవు కమ్ము. విజ్ఞాతుం ఇచ్చామి, తెలుసుకోవాలని ఉన్నది. భవంతం ఆద్యం, నిన్ను ఆద్యుడైన నిన్ను, అంటే ఆది నుండి ఉన్నవాడు భగవంతుడే కాబట్టి ఆద్యుడైన నిన్ను మరి తెలుసుకోవాలని ఉన్నది. నహి నువ్వెవరో నాకు, నహి ప్రజానామి, నువ్వెవరో నాకు తెలియడం లేదు. తవ ప్రవృత్తి, నీ యొక్క నువ్వెవరివో అసలు నీ ప్రవృత్తి ఏమిటో నాకు అర్థం కావడం లేదు అంటున్నాడు. సో దేవవర, భయంకర రూపంతో ఉన్న నువ్వెవరో నాకు దయతో తెలియజేయి, నీకు వందనాలు అర్పిస్తాను. నమోస్తుతే దేవవర ప్రసీద అంటున్నాడు కదా. నా ఎడల ప్రసీద, ప్రసన్నుడవు. నీవు ఆదిదేవుడవు. భవంతం ఆద్యం, నీవు ఆదిదేవుడవు. నీ కార్యమేమిటో, నిన్ను గురించి అసలు నాకు ఏమీ తెలియడం లేదు. నహి ప్రజానామి, నాకేమీ అర్థం కావడం లేదు. నీ ప్రవృత్తి ఏమిటో, అసలు నువ్వేమిటో నాకు కొంచెం చెప్పు అంటున్నాడు. అప్పుడు శ్రీ భగవానువాచ కాలోస్మి లోక క్షయకృత్ ప్రవృద్ధో లోకాన్ సమాహర్తుం ఇహ ప్రవృత్తః ఋతేపి త్వాం న భవిష్యంతి సర్వే ఏవ స్థితా ప్రత్యనీకేషు యోధ. సో భగవంతుడు అంటున్నాడు, నేను ఘనమైన కాలాన్ని, లోకక్షయకృత్ అంటే లోకాన్ని నాశనం చేసే కాలాన్ని, ప్రవృద్ధ ఘనమైన లోకాన్ సమాహత్వం, జనులందరినీ నాశనం చేయడానికి ఈ ప్రపంచంలో ప్రవృత్త నిమగ్నుడనైన నేను ఋతేపిత్వ అయి ఉన్నాను. నేను ఘనమైనటువంటి లోక వినాశనమైన కాలాన్ని, మరి కాలంతోనే అన్ని కూడా వినాశనం చెందుతాయి, అందరినీ నశింపచేయడానికి వచ్చినటువంటి లోక వినాశకర కాలాన్ని. ఋతేపి త్వాం అంటే, ఋతేపి అంటే ఋతేపి త్వాం అంటే నువ్వు తప్ప నా భవిష్యంతి సర్వే, ఎవ్వరు కూడా ఉండరు, ఎవ్వరు ఉండరు అంటే ఎక్కడో కొంతమందే ఉన్నారు కాబట్టి అలా అంటున్నారు. ఏవ స్థిత, ఎవరైతే ఉన్నారో ఇరుపక్షం ప్రత్యనీకేషు యోధ, ఇరుపక్షం యోధుల్లో మీరు తప్ప ఇక్కడ ఇంకెవ్వరూ కూడా ఉండరు. నేను ఘనమైన లోక వినాశకర కాలాన్ని, జనులందరినీ నశింపజేయడానికి ఇక్కడికి వచ్చాను. నీవు అంటే పాండవులు ఇంకా కొందరు తప్ప ఇక్కడ ఉన్న ఇరుపక్ష యోధులందరూ కూడా చంపబడిపోతారు అని చెప్తున్నారు. సో ముందుగానే భగవంతుడు చెప్పేశారనమాట. సో కాలాన్ని అంటున్నారు కాబట్టి నా భవిష్య అది. సో జనుల ఈ అంటే కాలం ఇక్కడ మనకి అవర్ గ్లాస్ లో చూపిస్తున్నారు టైం లాగా. మరి ఇలా మనుషులు ఈ కాలంలో పుట్టు వెళ్తూ మరణం ఉండటం వల్ల సో
అది ఇక్కడ మీరు తప్ప ఇరువైపులో ఉన్న యోధులందరూ కూడా ఇంకా ఉండరు. కాబట్టి తస్మాత్త్వముత్తిష్ఠ యశో లభస్వ జిత్వా శత్రూన్ భుంక్ష్వ రాజ్యం సమృద్ధం మయైవైతే నిహతా పూర్వమేవ నిమిత్తమాత్రం భవ సవ్యసాచిన్. తస్మాత్ కాబట్టి త్వం నువ్వు ఉత్తిష్ఠ లేచి యశో లభస్వ కీర్తిని తెచ్చుకో, జిత్వా జయించి శత్రువులను భుంక్ష్వ రాజ్యాన్ని అనుభవించు సమృద్ధిగా. మయైవైతే నిహత నా ఏర్పాటుతో ఇంతకు ముందే చంపబడ్డారు, పూర్వమేవ ఇంతకు ముందే నా ఏర్పాటుతో అందరూ చంపబడ్డారు. నిమిత్త మాత్రం భవ నువ్వు ఒక నిమిత్త మాత్రుడవు అవ్వు. సవ్యసాచి అంటే 2 చేతులతో బాణాలు వేసే నేర్పరితనం ఉన్నవాడా అంటూ అర్జునుడిని సంబోధిస్తూ, నువ్వు కాబట్టి నేనెవరిని అన్నావు, నేనేమిటి అంటే ఇదంతా చేసేటటువంటి కాలాన్ని. అందరూ కూడా ఇప్పుడు నశించే టైం వచ్చింది, మీరు తప్ప ఇంకా కొంతమంది తప్ప అందరూ చంపబడతారు నా ఏర్పాటు అని చెప్తూ, కాబట్టి నువ్వు లేచి యుద్ధం చేసి కీర్తిని తెచ్చుకో, శత్రువులను జయించి రాజ్యాన్ని అనుభవించు సమృద్ధిగా. నా ఏర్పాటుతో ఇంతకు ముందే అందరూ చంపబడ్డారు, నువ్వేదో వెళ్ళి చంపుతాను అనుకుంటున్నావేమో, నేను ఎప్పుడో ఇవన్నీ అరేంజ్ చేశాను. నువ్వు ఒక నిమిత్త మాత్రుడు మాత్రం, ఒక ఇన్స్ట్రుమెంట్, పరికరానివి. వెళ్ళి నీ డ్యూటీ నువ్వు చెయ్యి ఒక పరికరంగా. నిమిత్త మాత్రం భవ నువ్వు ఒక నిమిత్త మాత్రుడుగా వెళ్ళి నీ పని నువ్వు చెయ్యి సవ్యసాచి అని చెప్పి భగవంతుడు ఇక్కడ చెప్తున్నారు. నిమిత్త మాత్రం అనేది ముఖ్యం కదా. మరి జగత్తంతా భగవంతుడి సంకల్పం ప్రణాళికతో నడుస్తోంది. కాబట్టి మనం ఏ ప్లాన్ లేకుండా ఈ జగత్తు నడుస్తోందని అనుకున్నామంటే అది తెలివి తక్కువగా ఆలోచించడమేని అంటున్నారనమాట. ఏదో ఇవన్నీ యాదృచ్ఛికంగా జరుగుతున్నాయి, ఇది ఇలా అలా అనుకుంటాము. కానీ అన్నీ కూడా ఏది ఎలా ఎప్పుడు ఎలా అంటే ఊరికి ఆయన ఇష్ట ప్రకారం కాదు, ఆ సిద్ధాంతం ప్రకారం ఎవరికి ఏది కర్మానుసారం భగవంతుడు జరిపించిన ఆ రూల్ ప్రకారం అన్నది చెప్తూ, కాబట్టి అర్జునుడు యుద్ధం చేయడానికి చేయను అన్నప్పుడు భగవంతుడు అందుకని నీ డ్యూటీ నువ్వు చెయ్యి అంటూ భగవంతుడు బోధించి, అతడు ఎప్పుడైతే భగవంతుడు భక్తితో మన డ్యూటీని మనం చేస్తూ భక్తి భావంలో సంపూర్ణంగా నిమగ్నమై జీవితాన్ని భగవత్ సేవకు అంకితం చేసినప్పుడు పరిపూర్ణత వస్తుంది అని చెప్తున్నారు. మన కోపాలు తాపాలు ఉన్నాయని ఒకరి మీద ప్రదర్శించడం కాకుండా జనరల్ గా మన డ్యూటీస్ ని మనం చేయగలిగినప్పుడు అంటున్నారు ఇంతకీ శ్లోకంలో. కాబట్టి నువ్వు లేచి యుద్ధం చేసి నీ ఆ రాజ్యాన్ని అనుభవించి కీర్తిని తెచ్చుకో, నేనే ఇంతకు ముందు ఏర్పాటుతో ఇక్కడ అందరూ కూడా పోతారు, కాబట్టి నువ్వు ఒక నిమిత్త మాత్రుడు అవ్వు అని చెప్పి వెళ్ళి నీ డ్యూటీ నువ్వు చెయ్యి. ద్రోణం చ భీష్మం చ జయద్రథం చ కర్ణం తధాన్యానపి యోధవీరాన్ మయా హతాంస్త్వం జహిమా వ్యధిష్ఠ యుధ్యస్వజేతాసి రణే సపత్నాన్. ద్రోణుడు మరియు భీముడు మరియు జయద్రథుడు కర్ణుడు తథా అలాగే అన్యపి యోధవీరాన్ మిగిలిన యోధవీరులు అందరూ కూడా యోధవీరాన్ అందరూ అన్యులు మిగిలిన యోధవీరులందరూ కూడా మయా హతాం నేనే నా వల్ల చంపబడ్డారు. త్వం జహి నువ్వు నశింపజేయి, నా వల్లే అందరూ కూడా నా ఏర్పాటుతో వాళ్ళందరూ చంపబడ్డారు. కాబట్టి నువ్వు మా వ్యధిష్ట అంటే నువ్వు వ్యర్థ చెందకు, నువ్వు దుఃఖించకు. యుధ్యస్వ చేతాసి యుద్ధంలో జయిస్తావు నువ్వు. రణే సపత్నాన్ యుద్ధంలో శత్రువులందరినీ కూడా నువ్వు జయించగలుగుతావు అని చెప్తున్నారు. ద్రోణుడు భీష్ముడు జయద్రథుడు కర్ణుడు ఇంకా యోధులు అందరూ కూడా నాతో ఇంతకు ముందే చంపబడ్డారు, కాబట్టి నువ్వు వారిని సంహరించు. నువ్వేదో ఇప్పుడు వెళ్ళి నేను చంపేస్తాను అనుకుంటున్నావు కదా, అంతకు ముందే ఈ ఏర్పాటంతా జరిగిపోయింది. నువ్వు ఒక పరికరంగా వెళ్ళి చేయడం మాత్రమే. కాబట్టి నువ్వు చంపుతున్నాననే ఫీలింగ్ ముందు పక్కన పెట్టు, వెళ్ళి నీ డ్యూటీ నువ్వు చెయ్యి. ఏమాత్రం వ్యధ చెందక కేవలం యుద్ధం చెయ్యి. నీవు తప్పక నీ శత్రువులను రణంలో నశింప చేయగలవు
నువ్వు. సో ఇలా అంటున్నారని మనం ఎవరినైనా చంపేసి భగవంతుడే చంపారనుకోవచ్చు అని డౌట్ ఎవరికైనా వస్తే, ఇక్కడ డ్యూటీ అనేది చెయ్యడం, మీ డ్యూటీస్ మీరు చెయ్యండి. సంకల్పం అనేది ఎవరికి ఏది ప్రాప్తమో ఎప్పుడు వాళ్ళ యొక్క కర్మానుసారం నిర్ణయం అవుతుంది. కానీ అది అమలుపరచడానికి ఒక పరికరం లాంటి వాళ్ళు ఉండాలి. కాబట్టి ఈ టైంలో అర్జునుడు ఒక క్షత్రియుడుగా ఆయన బాధ్యత ఏమిటి అంటే తన యుద్ధంలో వెళ్ళి తన శత్రువుల మీద యుద్ధం చేసి అవసరమైతే చంపగలగటం, లేదా వాళ్ళ చేత చంపబడగలగటం, ఏదో ఒకటి వెళ్తారు ఆ ఉద్దేశంతో. కాబట్టి ఆ ఉద్దేశాలన్నీ నువ్వు పక్కన పెట్టి వాళ్ళని చంపగలనా, వీళ్ళని చంపగలనా, ఎలా చంపనని ఇదంతా నా డ్యూటీ అనుకుని నువ్వు ఏ భావం లేకుండా ఒక డ్యూటీ లాగా నువ్వు పరికరం లాగా వెళ్ళి చెయ్యి అని చెప్తున్నారు. నువ్వు చంపడం కాదు, నువ్వు కాదు చేసేది అని. అక్కడ అర్థం ఏమిటి అంటే ఎవరికి ఏది ప్రాప్తో అది జరుగుతుంది. అలాగని మనం వెళ్ళి ఎవరినో చంపేసి వాడికి అది ప్రాప్తి అనుకుంటే కాదు. అర్జునుడు చేయడానికి అక్కడ రీజన్ ఉంది. ధర్మబద్ధమైన యుద్ధం అది. అతని బాధ్యత క్షత్రియుడిగా ఏమిటో ఆ బాధ్యత నిర్వర్తిస్తున్నాడు గాని వెళ్ళి కక్షతో కోపంతో ఎవరినో కొట్టినట్లు కాదు అని చెప్పి మనం అక్కడ పాయింట్. సో అది అందుకని నువ్వు వేరే థాట్స్ అన్ని పక్కన పెట్టి నీ బాధ్యతని యుద్ధం చెయ్యి. నీ శత్రువులను నువ్వు నశింప చేయగలవు. సో సంజయుడు చెప్తున్నాడు ఇదంతా అయిన తర్వాత. సంజయ ఉవాచ ఏతచ్చుత్వా వచనం కేశవస్య కృతాంజలిర్వేపమానా కిరీటి నమస్కృత్వా భూయ ఏవాహ కృష్ణం సగద్గదం భీత ప్రణమ్య. సో సంజయుడు ఆ విధంగా విని ఇదంతా కాబట్టి ఈ రకంగా పలికి కేశవస్య అంటే కృష్ణుణ్ణి కృతాంజలిర్వేపమాన కిరీటి అంటే కంపిస్తున్న చేతులతో రెండు చేతులు జోడించి, కిరీటి అంటే అర్జునుడు నమస్కృత్వ భూయ ఏవ అంటే తిరిగి మళ్ళీ మళ్ళీ నమస్కరిస్తూ కృష్ణం ఈ రకంగా పలికాడంట. ఏమని? కృష్ణుడితో కృష్ణం సగద్గదం భీత ప్రణమ్య అంటే గద్గద కంఠంతో భయంగా నమస్కరిస్తూ కంపిస్తూ అర్జునుడు ఈ రకంగా మాట్లాడడం ప్రారంభించాడు. సో దేవదేవుడి పలుకులు విన్న తర్వాత ఇక అవన్నీ మరి నేనే అందరినీ ఇట్లా కాలాన్ని ఇవన్నీ చెప్పేసరికి అర్జునుడు కూడా కొద్దిగా విషయం తెలుసుకుని ఆ భగవంతుడి యొక్క ఆయన అనంతమైనటువంటి ఆయన మహిమను అవన్నీ అర్థం చేసుకుని ఈ పలుకులన్నీ విన్న తర్వాత కంపిస్తున్న అర్జునుడు ముకుళిత హస్తుడై మరల వందనాలు ఒసుగుతూ భీతితో అంటే మరి భీత అంటున్నారు కదా, భీత ప్రణమ్య భయంగా అతను గద్గద స్వరంతో శ్రీకృష్ణుడితో వందనాలు అర్పిస్తూ ఇలా మాట్లాడాడు. ఏమంటున్నాడు? అర్జున ఉవాచ స్థానే హృషీకేశ తవ ప్రకీర్త్యా జగత్ప్రహృష్యత్యనురజ్యతే చ రక్షాంసి భీతాని దిశో ద్రవంతి సర్వే నమస్యంతి చ సిద్ధ సంఘ.
హరే కృష్ణ మాతాజీ, మీరు మ్యూట్ లో ఉన్నారు. మాతాజీ గారు కాల్ వచ్చిందేమో మాతాజీ. అవునా, ఇది రెండోసారి అయితే సరే చూద్దాం, వెయిట్ చేద్దాం. హరే కృష్ణ. సారీ, ఒక్క నిమిషం. కొద్దిగా ఇక్కడ ఏదో అంతరాయం కలిగింది. ఓకే. సో ఋషికేశుడు అయినటువంటి అర్జునుడు మరి ఈ రకంగా ఋషికేశుడైన శ్రీకృష్ణుడితో శ్రీకృష్ణుడిని ఈ రకంగా సంబోధిస్తూ, ఋషికేశ అంటే ఇంద్రియాలకు అధిపతి కదా. సో తవ ప్రకీర్త్య, నీ యొక్క వైభవంతో జగత్ ప్రహృష్యతి అనురజ్యతే చ అంటున్నాడు. జగత్తంతా కూడా ప్రహృష్యతి అంటే సంతోషిస్తోంది, అనురజ్యతే అలాగే చాలా అనురక్తం అంటే చాలా ఆనందాన్ని అనుభవిస్తోంది మరియు అంటున్నాడు. రక్షాంసి భీతాని, రాక్షసులందరూ భయపడి దిశోద్రవంతి, అన్ని దిక్కుల వెళ్ళిపోతున్నారు. సర్వే నమస్యంతి, అందరూ నమస్కరిస్తున్నారు మరియు అందరూ నమస్కరిస్తున్నారు, సిద్ధ సంఘాలందరూ కూడా నీకు నమస్కరిస్తున్నారు. సో హృషికేశ, నీ నామం విన్నంతనే లోకాలన్నీ కూడా సంతోషించి నీ ఎడ అనురక్తులు అవుతున్నారు. సిద్ధ సమూహాలేమో నీ గౌరవపూర్వకంగా అంజలి ఘటిస్తున్నాయి, అలాగే రాక్షసులంతా భీతి చెంది పలాయనం చిత్తగిస్తున్నారు. ఇదంతా మరి నాకు సమంజసంగానే కనిపిస్తోంది అని చెప్పి అర్జునుడు అంటున్నాడు అనమాట. అది అంటే మళ్ళీ అంటే భగవంతుడి సమాధానం చెప్పిన తర్వాత అసలు నువ్వెవరివి ఏమిటి నాకేం అర్థం కావడం లేదు, ఈ భయంకర రూపం ఏమిటి, అసలు ఇదంతాను నీ పర్పస్ ఏమిటి, ఇలా ఉన్నావు అని భయపడిపోయి, అంటే మైండ్ కూడా సరిగ్గా పనిచేయక నేను మరి ఒకలాంటి భ్రాంతిలోకి వెళ్ళిపోయాను, నాకు సమత్వం కూడా పోయిందంటాడు కదా. అందుకని అసలు అంటే అలా చూసేసరికి మరి ఎప్పుడు ప్రియమిత్రుడిగా ఉన్న భగవంతుడిని అర్జునుడు కూడా ఆ విధంగా భయపడిపోయాడు. సో భగవంతుడు విషయాన్ని చెప్పారు, నేను కాలాన్ని ఈ రకంగా ఇది అన్నీ కూడా జరిగిపోయాయి, నువ్వు వెళ్ళి నిమిత్త మాత్రుడిగా చేయి అన్నప్పుడు ఇక అర్జునుడికి విషయం అర్థమయ్యి కంప్లీట్గా భగవంతుడని తెలిసినా కూడా మరి కంటితో ఆ విశ్వరూపాన్ని, ఆ మహత్యాన్ని, ఆ తత్వాన్ని అంత స్వయంగా దర్శించేసరికి అర్జునుడు కూడా అప్పుడు ఆ మనస్సంతా కూడా ఆ రకంగా అతను ఉద్వేగంతో ఇలా నమస్కరిస్తూ భగవంతుణ్ణి గురించి ఈ రకంగా మళ్ళీ స్తుతించడం ప్రారంభించాడు. తస్మాచ్చతేనానమేరన్మహాత్మన్ గరీయసే బ్రహ్మణోప్యాదికర్త్రే అనంత దేవేశ జగన్నివాస త్వమక్షరం సదసత్తత్పరం యత్. సో ఎందువల్ల నీకెందుకు నమస్కరించరు? నమేరన్ మహాత్మన్, ఓ మహాత్మా నీకు వీళ్ళందరూ నమస్కరిస్తున్నారు, మరి ఋషులంతా నమస్కరిస్తున్నారని ఇక్కడ అన్నాడు కదా, సిద్ధ సంఘాలన్నీ నీకు నమస్కరిస్తున్నారని. ఎందుకు నమస్కరించరు మహాత్మా నీకు? గరీయసే గొప్పవాడివైన బ్రహ్మణోప్యాదికర్త్రే అంటే బ్రహ్మ కంటే కూడా నువ్వు దివ్య సృష్టికర్తవు. అనంత దేవేశ మరి అంతం లేని వాడివి, దేవదేవ జగన్నివాస అంటే ఈ జగత్తుకే ఆధారం, నువ్వు జగత్తే నీలో ఉన్నది. త్వం అక్షరం, నువ్వు అక్షరుడు అంటే క్షరం లేనివాడివి అంటే నాశనం లేనివాడివి. సత్ అసత్, నువ్వే సత్యానివి, అసత్తు అంటే కార్యానికి కారణాలకు అన్నిటికీ తత్పరం అతీతుడవు. యత్ ఆ కారణంగా నిన్ను అందరూ మరి నిన్ను నమస్కరిస్తున్నారు. అంటే ఎందుకు నమస్కరించరు? ఓ మహాత్మా, బ్రహ్మదేవుడి కంటే ఘనమైన వాడా, నీవే ఆది సృష్టికర్తవు. మరి బ్రహ్మదేవుని కూడా సృష్టించింది కూడా భగవంతుడే కాబట్టి అలాంటి నీకు వాళ్ళు ఎందుకు నమస్కారాలు అర్పించరు? ఓ అనంత దేవదేవ జగన్నివాస, నీవు త్వం అక్షరం, నీవు అక్షరుడవు. అలాగే సత్ సత్ అంటే సత్ సర్వకారణ కారణుడు అని చెప్పేసి, అంటే ఆధ్యాత్మికం భౌతికం అన్నిటికీ కూడా భగవంతుడే కారణం. ఈ భౌతిక సృష్టికి అతీతుడవు. తత్పరం అంటే నువ్వు ఈ సృష్టికి పరంగా ఉన్నవాడివి, అతీతుడవు అంటున్నారనమాట. సో అది ఆ రకంగా మళ్ళీ ఇక్కడ స్తుతించి త్వమాదిదేవా పురుష పురాణ
స్త్వమస్య విశ్వస్య పరం నిధానం వేత్తాసి వేద్యం చ పరం చ ధామ త్వయా తతం విశ్వమనంతరూప. త్వం ఆదిదేవ, నువ్వు ఆదిదేవుడవు, పురుషుడవు, పురాణం అంటే ఎప్పటి నుంచో పురాతనంగా ఉన్నవాడివి. త్వమస్య విశ్వస్య, కాబట్టి నువ్వు ఈ ఈ ఈ ప్రపంచానికంతటికి కూడా పరన్నిధానం, నువ్వే ఆశ్రయానికి, దివ్యమైనటువంటి గొప్ప ఆశ్రయానివి నువ్వే ఈ విశ్వానికంతటికి కూడా. వేత్తాసి వేద్యం, తెలుసుకోదగ్గవాడివి. వేత్తాసి తెలిసిన వాడివి, వేద్యం తెలుసుకోదగ్గవాడివి, చ మరియు పరం చ ధామ అంటే పరంధాముడవు, దివ్యమైన ధామం ఉన్నవాడివి. త్వయా తతం, నీచే వ్యాప్తింపబడింది విశ్వమంతా కూడా, నువ్వే వ్యాప్తి చెంది ఉన్నావు అనంతరూప అని చెప్పి మళ్ళీ కీర్తించాడు. కాబట్టి నువ్వు ఆదిదేవుడవు, సనాతన పురుషుడవు, పురాతనుడవు, సమస్త విశ్వానికి కూడా ఆశ్రయానివి, నిధానానివి, తెలిసిన వాడివి, తెలుసుకోదగ్గవాడివి, పరంధాముడవు. నీవు ఈ విశ్వమంతా కూడా అనంత రూపంతో వ్యాప్తి చెంది ఉన్నావు అని చెప్పి. వాయుర్యమోగ్నిర్వరుణ శశాంకా ప్రజాపతిస్త్వం ప్రపితామహశ్చ నమో నమస్తేస్తు సహస్రకృత్వః పునశ్చ భూయోపి నమో నమస్తే. సో వాయువు యమ అంటే యమధర్మరాజు, అన్నిటినీ మరి నియమించేవాడు, రూల్స్ అమలు పరిచే యమధర్మరాజువి. అగ్ని, వరుణ, శశాంక అంటే చంద్రుడు, ప్రజాపతి, త్వం నీవే, ఇవన్నీ కూడా నీవే. ప్రపితామహశ్చ అంటే నీవే తాతవు కూడా, ఎందుకు బ్రహ్మదేవుడికి తండ్రివి కాబట్టి. నమో నమస్తేస్తు, నీకు అనేక నమస్కారాలు. సహస్రకృత్వ, 1000 సార్లు నీకు మరలా మరలా నమస్కరిస్తున్నాను. పునశ్చ మరలా భూయోపి మళ్ళీ మళ్ళీ నమో నమస్తే, నమస్కారాలు నీకు మళ్ళీ తిరిగి వందనాలు అర్పిస్తున్నాను. వాయువువి, పరమ నియామకుడు అయిన యముడివి, అగ్నివి, జలానివి, చంద్రుడివి అన్నీ నీవే. ఆదిజీవి అయిన బ్రహ్మదేవుడవు మరియు ప్రపితామహుడువు. కాబట్టే నీకు ఎన్నో 1000 నమస్కారాలు చేస్తూ మళ్ళీ వందనాలు. పునశ్చ భూయోపి నమో నమస్తే, మళ్ళీ నీకు తిరిగి నమస్కారాలు చేస్తున్నాను అంటాడు. నమః పురస్తాదధ పృష్ఠతస్తే నమోస్తుతే సర్వతా ఏవ సర్వ అనంత వీర్యామిత విక్రమస్త్వం సర్వం సమాప్నోషి తతోసి సర్వః. సో ఇక్కడ మనకి ఏమర్థమవుతుందంటే, ఏ రకంగా అతను ఆ భగవంతుడి యొక్క విశ్వరూపం చూసి భక్తితో, పారవస్యంతో, మరి ఒకలాంటి భయంతో, ఆ రెస్పెక్ట్తో, గౌరవంతో ఎలా నిండిపోయిందో అర్జునుడి యొక్క మానసం అంతా కూడా మనకు అర్థమవుతుంది అన్నమాట. ఆ రకంగా ఇలా స్తుతిస్తున్నాడు. ముందు చూడగానే ఏ విధంగా స్తుతించాడు, ఇంకా భగవంతుడి చివరికి భయపడి ఏ విధంగా, అసలు నువ్వెవరివి, ఏమిటి నీ కారణం ఏమిటి, అసలు ఏమిటి ఆకారం ఏమిటి, నాకు ఏం అర్థం కావడం లేదన్న అర్జునుడు చివరికి మళ్ళీ భగవంతుడు వివరించేసరికి తత్వం అంతా కూడా బోధపడి, అప్పుడు ఆ గౌరవంతో ఇంకా అర్థం చేసుకుని, ఇంకా కూడా అయినా కూడా ఆ భీతి కొంత ఉంటూ ఈ రకంగా భగవంతుణ్ణి అర్థం చేసుకుని ఇంకా స్తుతిస్తున్నాడు. అందుకని ఆ గౌరవం చూస్తాం అన్నమాట. ఇక నమ పురస్తాదధ పృష్ఠతస్తే నమోస్తుతే సర్వతా ఏవ సర్వ అనంత వీర్యామిత విక్రమస్త్వం సర్వం సమాప్నోషి తతోసి సర్వః. సో పురస్ అంటే ముందు నుంచి, అధ అలాగే పృష్ఠత వెనక నుంచి, తే నీకు, నమోస్తుతే నమస్కారాలు అర్పిస్తున్నాను నీకు, సర్వతా ఏవ సర్వ సర్వత్రా అన్ని వైపుల నుంచి, నీకు ముందు నుంచి వెనక నుంచి అన్ని వైపుల నుంచి నమస్కరిస్తున్నాను నీకు. అనంత వీర్యం అపరిమితమైన శక్తి గలవాడా, అమిత విక్రముడా, మరి త్వం నువ్వు, సర్వం సమాప్నోషి సమస్తాన్ని కూడా నువ్వు ఆచ్ఛాదిస్తున్నావంటే సమస్తాన్ని నువ్వు కవర్ చేస్తున్నావు, మరి అంతటా కనిపిస్తున్నారు కదా. తతోసి అందువలన నీవు సర్వహ, నువ్వే సర్వానివి, అంతా కవర్ చేసేసావు నువ్వు, కాబట్టి నువ్వే సర్వానివి అంటున్నాడు అన్నమాట. నీకు ముందు నుండి వెనక నుండి సర్వదిక్కుల నుండి నమస్కారాలు అర్పిస్తున్నాను. అనంత వీరుడా, నీవు అమిత విక్రమ సంపన్నుడవు, సర్వవ్యాపివి, కాబట్టి సర్వము నీవే అయి ఉన్నావు అంటున్నాడు.
విష్ణు పురాణంలో కూడా ఈ విషయం ఇలా చెప్పారు. భగవంతుడే సర్వము అన్నది అందరి కంటే అత్యంత ఘనుడు అన్నది. యోయం తవాగతో దేవ సమీపం దేవతాగణ సత్వమేవ జగత్స్రష్టాయత సర్వగతో భవాన్. అంటే దేవదేవ, నిన్ను సమీపించే వాళ్ళు ఎవరైనా దేవతలైనా సరే నీ చేత సృష్టింపబడ్డ వాళ్ళే అని విష్ణు పురాణంలో ఉన్నదన్నమాట. కాబట్టి నువ్వే సర్వము సమస్తము కూడా, ఎందుకంటే అంతా వ్యాపించి ఉన్నావు. సఖేతి మత్వా ప్రసభం యదుక్తం హే కృష్ణ హే యాదవ హే సఖేతి అజానతా మహిమానం తవేదం మయా ప్రమాదాత్ ప్రణయేన వాపి. సో సఖేతి, ఏదో మిత్రుడు అనుకుని నిన్ను అనుకుని ప్రసభం యదుక్తం, ఏదో ఇలా ఈ రకంగా పలికాను. హే కృష్ణ హే యాదవ హే సఖ అంటూ నిన్ను ఏదో నా ఫ్రెండ్ అనుకుని అలా కృష్ణ యాదవ సఖ అంటూ పిలిచాను. ఇప్పుడు అనుకుంటున్నాడు అనమాట. ఈ విశ్వరూపం అంతా చూసిన తర్వాత భగవంతుడని అంతకు ముందు తెలిసిన కంటితో చూసేసరికి ఆ కంప్లీట్ జ్ఞానం విజ్ఞానం అని చెప్తున్నాను చూసారా, ప్రాక్టికల్ గా చూసేసరికి ఆ అండర్స్టాండింగ్ ఇంకా బాగా ఇంకిపోయిందనమాట అతనిలో. అందుకని ఇలాంటి భగవంతుడమ్మో నేను ఈ రకంగా సంబోధించాను నిన్ను. అజానతా మహిమానం, నీ మహిమ తెలియక తవేదం అంటున్నాడు. కాబట్టి నీ యొక్క ఈ మహిమను నేను తెలుసుకోలేక నిన్నేదో కృష్ణ యాదవ సఖ అంటూ పిలిచాను. మయా ప్రమాదాత్, నా మూర్ఖత్వంతో ప్రణయేన వాపి అంటున్నాడు. అంటే ప్రేమ చేత గాని ఏదో తెలియక పిలిచాను. అలాగే యచ్చాపహాసార్థమసత్కృతోసి విహారశయ్యాసన భోజనేషు ఏకోధవాప్యచ్యుతా తత్సమక్షం తత్క్షామయే త్వాం అహమప్రమేయం. అలాగే మరి ఏది అధవాప్య అపహాసార్థం అంటున్నాడు. అపహాసార్థం అంటే వేళాకోళం కోసం అసత్కృత అగౌరవం చేశాను ఒక్కోసారి. అంటే వేళాకాలంతో కొన్ని మాటలు పాట పట్టించాను నిన్ను. విహారశయ్య, మనం విహారం చేసేటప్పుడు పడుకున్నప్పుడు సనభోజనేషు కలిసి భోజనం చేసేటప్పుడు మరి ఏకోధ అలా ఒంటరిగా ఉన్నప్పుడు అథవా లేక మరి ఎవరి తత్సమక్షం, ఎవరి మిత్రుల సమక్షంలోనూ కూడా అచ్యుత అదంతా కూడా నిన్ను వేళాకోళం చేశాను. వాళ్ళు ఒక్కోసారి ఒక్కళ్ళమే ఉన్నప్పుడు వేళాకోళం చేశాను, ఒక్కోసారి మిత్రుల ముందు కూడా నిన్ను వేళాకోళం చేశాను. తత్క్షామయే, అదంతా కూడా క్షమించు. త్వాం, నువ్వు, అహం, నన్ను క్షమించు, అప్రమేయం, హద్దులు లేనట్టి నువ్వు అంటున్నాడు. అంటే నీ మహిమ తెలియక నిన్ను మిత్రుడిగా భావించి కృష్ణ యాదవ మిత్రమా అంటూ ఏదో సంబోధించాను. ప్రేమతోనో మూర్ఖత్వంతోనో నేను చేసిన ఈ తప్పును క్షమించు. మనం విశ్రాంతి తీసుకునేప్పుడు ఒకే విహార శయ్య అంటున్నారు కదా, శయ్య మీద శయనించినప్పుడు, కూర్చున్నప్పుడు, కలిసి భోజనం చేసేటప్పుడు, ఒంటరిగా కొన్నిసార్లు మిత్రుల సమక్షంలో కూడా నిన్ను వేళాకోళంగా అగౌరవపరిచాను. అచ్యుత, అపరాధాలన్నిటికీ నన్ను క్షమించు అని అంటున్నాడు. పితాసి లోకస్య చరాచరస్య త్వమస్య పూజ్యశ్చ గురుర్గరీయాన్ నత్వత్సమోస్త్యభ్యధికా కుతోన్యో లోకత్రయే అప్రతిమ ప్రభావా. నువ్వే తండ్రివి లోకానికి అంతటికి, చరాచర లోకానికి అంతటికి నువ్వే తండ్రివి. త్వమస్య పూజ్యస్య, నీవే పూజనీయుడు, గురుర్గరీయుడు, గురువులకు కూడా గురువు, మహనీయుడైన గురువు. నత్వత్సమోస్త్య అభ్యధిక కుతోన్యో, కుత అన్యో, అన్యులెవ్వరూ లేరు, నిన్ను మించిన నీకంటే అధికులైన వాళ్ళు వేరే ఎవరూ లేరు. లోకత్రయ, ఈ ముల్లోకాలలో కూడా ఎవరూ లేవు. అప్రతిమ ప్రభావ అంటే అగణిత శక్తి సంపన్నుడా, నిన్ను మించిన వాళ్ళు ఈ ముల్లోకాలలో ఎవరూ లేరు. స్థావర జంగ పూర్ణమైన ఈ సమస్త విశ్వానికి నీవే తండ్రివి, దానికి పూజనీయుడవు, ఆధ్యాత్మిక గురుర్గరీయుడవు, నీతో సమానుడు ఎవరూ కూడా లేరు. అపరిమిత శక్తి సంపన్నుడా, ఇక ఈ ముల్లోకాలలో కూడా నిన్ను మించిన వాళ్ళెవరూ లేరు. ఇది. సో ఈ సమస్త లోకానికి చరాచరాలకు నీవు తండ్రివి, నిన్ను పూజనీయుడు, ఆధ్యాత్మిక గురువు, నీకంటే గొప్పవాళ్ళు ఇంకెవరూ లేరు. అప్రతిమ ప్రభావ, నీకంటే గొప్పవారు ఎవరు లేరు.
తస్మాత్ ప్రణమ్య ప్రణిధాయ కాయం ప్రసాదయే త్వాం అహమీశమీడ్యం పితేవ పుత్రస్య సఖేవ సఖ్యు ప్రియ ప్రియాయార్హసి దేవ సోఢుం. తస్మాత్ కాబట్టి ప్రణమ్య నమస్కరిస్తున్నాను, ప్రణిధాయ కామం సాష్టాంగపడి నా శరీరంతో నిన్ను ఆ రకంగా అందుకని నమస్కరిస్తున్నాను. ఎందుకంటే నువ్వు అందరికీ పూజనీయుడు, గురుగరీడు, నిన్ను మించిన వాళ్ళు ముల్లోకాల్లో ఇంకెవ్వరూ కూడా లేరు. అప్రతిమ ప్రభావ, అగణిత శక్తి సంపన్నుడా. కాబట్టి నీకు ఇలా మళ్ళీ నా శరీరంతో సాష్టాంగ నమస్కారం అర్పిస్తున్నాను. ప్రసాదయే అంటే కరుణించి, త్వాం నువ్వు, అహం నన్ను, శమీడ్యం అంటే ఈశం దేవదేవుడి యొక్క పూజనీయుని తండ్రి వలె, పితేవ పుత్రస్య తండ్రి గనక పుత్రుడిని, సఖేవ సఖ్యు ప్రియుడు గనక ప్రియురాల్ని, ప్రియ ప్రియాయార్హసి సఖే అంటే మిత్రుడు గనక తన ప్రియమిత్రుడిని, ప్రియ ప్రియాయ ప్రియుడు ప్రియురాలిని అర్హసి చేసిన విధంగా దేవసోడు సహించినట్లుగా నన్ను కూడా నువ్వు సహించు. కాబట్టి నీకు నమస్కరిస్తున్నాను, సాష్టాంగ నమస్కారాలు. నా మీద కరుణతో నీవు ఒక పితృడిని, తనయుడిని తండ్రి, మిత్రుడిని ఇంకొక మిత్రుడు, ప్రియురాలిని ప్రియుడు సహించినట్లుగా నా తప్పులను నువ్వు సహించు అంటున్నాడు అనమాట. అంటే మరి తెలియక నిన్ను ఈ రకంగా అన్నాడు కదా. అదృష్టపూర్వం హృషితే స్ము దృష్ట్వా భయేన చ ప్రవ్యధితం మనో మే తదేవ మే దర్శయా దేవరూపం ప్రసీద దేవేశ జగన్నివాస. అదృష్టపూర్వం ఇంతకు ముందు ఎవరు కూడా చూడలేని హృషితోస్మి చూసి సంతోషించాను. దృష్ట్వా చూసి నేను ఎవ్వరూ చూడని ఈ రూపాన్ని ఇంతకు ముందు ఎవరూ చూడలేదు, అది చూసి నేను సంతోషించాను. భయేనచ భయపడ్డాను కూడా, ప్రవ్యధితం వ్యధ చెందాను కూడా, మనోమే నా మనస్సులో ఇది చూసి సంతోషించాను, భయపడ్డాను, వ్యధ చెందాను కూడా. తదేవమే దర్శయ కాబట్టి నువ్వు నాకు దర్శనం చూపించు, ఏది దేవరూపాన్ని మళ్ళీ నాకు చూపించు. ప్రసీద ప్రసన్నుడవై, దేవేశ జగన్నివాస నాకు నువ్వు నా పట్ల ప్రసన్నుడవై నాకు మళ్ళీ నీ దేవరూపాన్ని చూపించు. ఎందుకంటే ఇదివరకు ఎవ్వరూ చూడని ఈ విశ్వరూపాన్ని చూసి చాలా సంతోషించాను. అలాగే అదే సమయంలో నా మనస్సు మళ్ళీ భయపడింది, వ్యధ కూడా చెందింది. కాబట్టి దేవదేవ జగన్నివాస నా పట్ల కరుణతో నీ దేవదేవుడి రూపాన్ని మళ్ళీ తిరిగి నాకు చూపించు అని అడుగుతున్నాడు. సరే చూశాను, అంత బాగుంది, సంతోషించాను, కానీ అలాగే భయపడుతున్నా కాబట్టి నీ యొక్క రూపాన్ని నాకు చూపించు మళ్ళీ అంటూ ఇంకా ఏమంటున్నాడు. కిరీటినం గదినం చక్రహస్తం ఇచ్చామి త్వాం ద్రష్టుమహం తథైవ తేనైవ రూపేణ చతుర్భుజేన సహస్రబాహో భవ విశ్వమూర్తే. కిరీటంతో, గదతో, చక్రంతో, హస్తంతో ఇచ్చామి త్వం చూడాలని ఉంది నిన్ను. ద్రష్టుం అంటే చూడాలని, ఇచ్చామి కోరికగా ఉన్నది, అహం నాకు నిన్ను ఆ రకంగా చూడాలని, తథైవ ఆ రకంగా. కాబట్టి నిన్ను కిరీటంతో, గదతో, చక్రంతో, హస్తంతో చూడాలని నాకు కోరికగా ఉంది. తేనైవ రూపేణ ఆ రూపంతోనే, చతుర్భుజేన 4 భుజాల రూపంతో, సహస్ర బాహులున విశ్వమూర్తి నాకు నీ నా చతుర్భుజ రూపంతో ఒకసారి కనిపించు అంటున్నాడు. విశ్వరూప సహస్రబాహు కిరీటంతో, శంఖచక్ర గద పద్మాలతో, హస్తంతో ఉండే నీ చతుర్భుజ రూపం చూడాలనుంది, ఆ రూపంలో నిన్ను చూడాలని కోరికగా ఉంది అంటున్నాడు. అప్పుడు భగవంతుడు శ్రీ భగవానువాచ మయా ప్రసన్నేన తవార్జునేదం రూపం పరం దర్శితం ఆత్మయోగాత్ తేజోమయం విశ్వమనంతమాద్యం యన్మే త్వదన్యేన న దృష్టపూర్వం. సో మయా ప్రసన్నేన నేను నాతో ప్రసన్నుడవై అర్జున ఈ రూపం పరం దర్శితం ఆత్మయోగా చాలా దివ్యమైన రూపం ఇది చూపబడింది. నేను నీ పట్ల ప్రసన్నుడనై నా ఆంతరంగిక శక్తిచే భౌతిక జగత్తులో ఈ దివ్యమైన విశ్వరూపాన్ని నీకు చూపించాను. తేజోమయము విశ్వం అనంతం ఆద్యం. తేజోమయమైనది ఈ విశ్వరూపం, అనంతం అంటే అంతులేనిది, ఆద్యం ఆది అయినది. యన్ మే ఇది నా యొక్క ఏదైతే నా యొక్క త్వద్ అన్యేన నీకు తప్ప వేరే ఎవరు కూడా
అదృష్టపూర్వం, ఇంతకు ముందు ఎవ్వరూ దీనిని చూడలేదు. సో నేను ప్రసన్నుడనై నా అంతరంగిక శక్తితో ఈ దివ్య విశ్వరూపాన్ని నీకు చూపించాను. తేజోమయము, అనంతము, ఆద్యము అయిన ఈ రూపాన్ని నీకంటే ముందు ఎవ్వరూ కూడా చూడలేదు అని చెప్తున్నారు. సో ఇంత కంప్లీట్‌గా చూడడం ఇదే ఫస్ట్ టైం. సో ఆ రాయబారం అప్పుడు ఒకసారి కొంత చూపించడం, ఇలా కొన్ని సార్లు చూపించినా కూడా భగవంతుడు కొన్ని కొన్ని సందర్భాల్లో కొంతమందికి కంప్లీట్‌గా ఈ రకంగా చూపించడం ఇదే ఫస్ట్ టైం అని చెప్తున్నారు. న వేద యజ్ఞాధ్యయనైర్న దానైర్న చ క్రియాభిర్న తపోభిరుగ్రై ఏవం రూపః శక్య అహం నృలోకే ద్రష్టుం త్వదన్యేన కురు ప్రవీర. సో నవేద యజ్ఞ, ఏ యజ్ఞం చేతైనా, అధ్యయన వేదాధ్యయనం చేతైనా నా కాదు, కుదరదు. దానాలతో కూడా కుదరదు. నచక్రియ, పవిత్రమైన కార్యాలతో కూడా కుదరదు. నా తపోభి, తపస్సులతో కూడా కుదరదు. ఉగ్రై, తీవ్రమైనటువంటి తపస్సులతో కూడా ఇది నీకు చూడటం సాధ్యపడదు. ఏవం రూపశక్య, ఈ రూపాన్ని చూడశక్యం. అహం దులోకే, నా ఈ భౌతిక ప్రపంచంలో నా ఈ రూపాన్ని చూడటం, ఈ తపస్సులు చేసిన, యజ్ఞాలు చేసిన, వేదాధ్యయనం చేసిన దేని వల్ల కూడా సాధ్యం కాదు. ద్రష్టుం త్వద్ అన్యేన, వేరే ఎవ్వరికి కూడా ఇది కుదరదు. కురు ప్రవీర, కురు వీరులలో శ్రేష్ఠుడా. సో కురు ప్రవీర, వేదాధ్యయనంతో అయినా, యజ్ఞాలతో గాని, దానాలతో గాని, పుణ్యకర్మలతో గాని, ఉగ్ర తపస్సులతో గాని ఈ భౌతిక జగత్తులో ఈ రూపంలో నేను దర్శింపబడనందున, పడలేను, ఎవరు కూడా ఇలా నన్ను చూడలేరు. కాబట్టి నా ఈ విశ్వరూపాన్ని నీకంటే ముందు ఎవ్వరూ కూడా చూసి ఉండలేదు అని చెప్తున్నారు. ఎందుకంటే అవి ఏ మార్గం ద్వారా కూడా సాధారణంగా ఈ విశ్వరూపం అని ఇంతకు ముందు ఎటు కూడా చూడలేదు. మాతే వ్యధా మాచ విమూఢ భావో దృష్ట్వా రూపం ఘోరమి దృగ్మమేదం వ్యపేదభిప్రీతమనా పునస్త్వం తదేవ మే రూపమిదం ప్రపశ్య. సో నా ఈ ఘోర రూపాన్ని చూసి నువ్వు కలత చెందావు, భ్రాంతుడవయ్యావు. అదంతా కూడా ఇప్పుడు పోతుంది, అంతరించిపోతుంది. భక్తుడా, అన్ని కలతల నుంచి నువ్వు విముక్తుడవై నీవు కోరిన రూపంతో ప్రశాంతమైన మనస్సుతో ఇప్పుడు నువ్వు నన్ను చూడు అంటున్నారు. సో ఈ వ్యధంతా విమూఢ భావం అంటే చూసి నువ్వు పడిన ఈ వ్యధ, ఇదంతా కూడా ఈ రూపాన్ని చూసి, దృష్ట్వా రూపం ఘోరం, ఈ భయంకర రూపాన్ని చూసి నువ్వు పడ్డ వ్యధంతా కూడా వ్యపేదపి అంటే ఆ భయం అంతా పోతుంది. ప్రియమైన మనస్సుతో పునస్త్వం, తిరిగి నువ్వు తదేవమే, ఆ విధంగా నా యొక్క రూపాన్ని ప్రపశ్య, చూడు. సో నువ్వు ఇప్పటి వరకు పొందిన ఈ భయం, కలత అన్నీ పోయి నువ్వు ఇప్పుడు ప్రశాంతమైన మనస్సుతో నువ్వు నన్ను చూడు అంటున్నారు. సంజయ ఉవాచ ఇత్యర్జునం వాసుదేవస్తథోక్త్వా స్వకం రూపం దర్శయామాస భూయః ఆశ్వాసయామాస చాభీతమేనం భూత్వా పునః సౌమ్యవాపుర్మహాత్మా. సో నువ్వు భగవంతుడు చెప్తున్నారు కదా, నువ్వు ఇక వ్యాధంతా వదిలిపోతుంది, నీకు ఆ వ్యాధంతా నేను తీసివేస్తాను, నువ్వు ఇప్పుడు ప్రశాంతమైన మనసుతో నువ్వు అడిగిన విధంగా నా రూపాన్ని చూడు అంటున్నారు. సో సంజయుడు వర్ణిస్తున్నాడు. ఈ రకంగా అర్జునుడుతో వాసుదేవుడు తథోక్త్వ, ఈ రకంగా పలికి స్వకం రూపం, ఆయన యొక్క స్వీయ రూపాన్ని దర్శయామాస భూయ తిరిగి తన స్వీయ రూపాన్ని దర్శింపజేశాడు, దర్శనం ఇచ్చాడు. ఆశ్వాసయామాస అంటే ఓదార్చాడు. భీతమేనం, భయపడుతున్న అతనిని ఓదార్చాడు, అర్జునుణ్ణి. భూత్వ పునః, తిరిగి సౌమ్యవా పూర్మహాత్మ, సుందర రూపంతో మహాత్ముడు తిరిగి కనిపించి అర్జునుడిని ఆ రకంగా ఓదార్చారు. సో ధృతరాష్ట్రుడితో సంజయుడు ఏం చెప్తున్నాడు, దేవదేవుడైన శ్రీకృష్ణుడు ఆ విధంగా అర్జునుడితో పలికి తన చతుర్భుజ రూపాన్ని ప్రదర్శించి భీతుడైన అర్జునుడికి ఆ విధంగా ఓదార్పును కూరుస్తూ అంత్యంలో తన ద్విభుజ రూపాన్ని కూడా చూపించాడు అని సంజయుడు చెప్తున్నాడు. అది ఇక్కడ చూస్తున్నాం. సో మొట్టమొదట 4 భుజాలతో ఉన్న విష్ణు రూపం, తర్వాత కృష్ణ రూపంలో భగవంతుడు తిరిగి అర్జునుడికి ఈ రకంగా కనిపించారు అని సంజయుడు ఇది వర్ణించాడు అన్నమాట.
అప్పుడు అర్జునుడు ఆ రూపం చూసి అర్జున ఉవాచ, ఇప్పుడు మళ్ళీ ఫైనల్ గా ఈ రూపంలో చూసి అర్జునుడు ఏమంటున్నాడు, దృష్ట్వేదం మానుషం రూపం తవ సౌమ్యం జనార్దన ఇదానీమస్మి సంవృత్తః సచేత ప్రకృతిం గతః. దృష్ట్వేదం చూసి ఈ మానుష రూపాన్ని, తవ నీ యొక్క సౌమ్యమైన జనార్దన, నీ యొక్క ఈ సౌమ్యమైన మానుష్య రూపాన్ని చూసి ఇదానీ ఇప్పుడు అస్మి అవుతున్నాను, ఏమిటి సంవృత్త శాంతుడను అవుతున్నాను, సచేత స్థిరచిత్తం గలవాడిని అవుతున్నాను, ఇప్పుడు స్థిమిత పడుతున్నాను, ప్రకృతి నా గతః నా సహజ స్వభావాన్ని మళ్ళీ పొందుతున్నాను అని అంటున్నాడు అనమాట. సో అర్జునుడు శ్రీకృష్ణుడి ఆది రూపాన్ని చూసి ఈ రకంగా అంటున్నాడు, జనార్దన అత్యంత సుందరమైన ఈ నీ మానవ రూపాన్ని చూసి ఇప్పుడు శాంత చిత్తుడనై మళ్ళీ నా సహజ స్వభావాన్ని పొందానంటే నా కలతలు, ఆందోళన, భయం అన్నీ పోయి ఇప్పుడు స్థిమితపడి మళ్ళీ నా సహజత్వాన్ని నేను పొందాను. సో మానుష రూపం అన్నమాట. సో అంటే భగవంతుడు ఇక్కడ ఏం చెప్తున్నారు అంటే, సామాన్య మానవుడు అనే భావంలో భగవంతుని అపహాస్యం చేసేవారు ఆయన దివ్యత్వం తెలియదు అని మళ్ళీ మనకి ఒక అంతకు ముందే 7th చాప్టర్ లో చూసాం కదా. సో అది ఎనీవే ఆ రకంగా నీ రూపాన్ని చూసి నా సహజ స్వభావాన్ని మళ్ళీ పొందాను అని అర్జునుడు చెప్తున్నాడు. సో ఇక్కడ అర్జునుడు ఇప్పుడు స్థిమిత పడ్డాను. సో విశ్వరూపం నుంచి 4 భుజాలున్న రూపం, అక్కడి నుంచి కృష్ణ రూపం చూసి అర్జునుడు నేను ఈ విధంగా స్థిమిత పడ్డాను అని చెప్పి చెప్తున్నాడు. ఇంకా అప్పుడు భగవంతుడు ఏమంటున్నారంటే, శ్రీ భగవానువాచ సుదుర్దర్శమిదం రూపం దృష్టవానసి యన్మమ దేవా అప్యస్య రూపస్య నిత్యం దర్శిన కాంక్షిణః. సుదుర్దర్శమిదం అంటే చూస్తాం ఎంతో దుర్లభం ఈ రూపం, దృష్టవానపి నీవు చూస్తున్న యన్మమ యత్ మమ నా యొక్క రూపం, ఇప్పుడు నువ్వు చూసే నా ఈ రూపం చాలా దర్శనానికి దుర్లభం, అందరికీ కనిపించదు అంటున్నారు. దేవా అప్యస్య దేవతలు కూడా ఈ రూపాన్ని నిత్యం దర్శన కాంక్షిణ ఎప్పుడు చూడాలని అనుకుంటూ ఉంటారు. అర్జున నీవు ఇప్పుడు దర్శిస్తున్న నా ఈ రూపం చూడడం చాలా దుర్లభం, అత్యంత ప్రియమైన ఈ రూపాన్ని చూడాలని దేవతలు కూడా నిత్యము వేచి ఉంటారు అంటున్నారు. ఈ అధ్యాయంలో 48వ శ్లోకంలో విశ్వరూప సందర్శనం ముగించి అలాంటి రూపం పుణ్యకార్యాలు, యజ్ఞాలు వీటన్నిటి వల్ల కూడా సాధ్యం కాదని ఇందాక చెప్పారు కదా. కానీ భగవంతుడి ద్విభుజ రూపం ఇంకా గుహ్యమైనదని తెలియజేస్తూ ఇక్కడ సుదూర్దర్శం అనే పదం కూడా వాడారు అని ఇక్కడ మనకి భాష్యంలో వివరిస్తున్నారు. సుదూర్దర్శం అంటే చూడటానికి దుర్లభం అని చెప్పేసి, తపస్సు, వేదాధ్యయనం, తాత్విక చింతనం, వివిధ కర్మలకు కొద్దిగా భక్తిని మిళితం చేయడం ద్వారా ఎవరైనా భగవంతుడి విశ్వరూపాన్నైనా చూడగలుగుతారేమో కానీ పూర్వం చెప్పినట్లు భక్తి లేకుండా అది సాధ్యం కాదు. భగవంతుడి అట్టి విశ్వరూప సందర్శనం కంటే కూడా ద్విభుజ రూప సందర్శనం ఇంకా దుర్లభం అంటున్నారు. బ్రహ్మరుద్రాది దేవతలు సైతం అది సాధ్యం కాదు, సదా వారు అతన్ని కాంచాలని అనుకుంటూ ఉంటారు. దీనికి భాగవతంలో మనకు ఆధారం కూడా ఉన్నది. భగవంతుడు తల్లి అయిన దేవకి గర్భంలో ఉన్నప్పుడు ఆయన్ని చూడ్డానికి అన్ని లోకాల నుంచి దేవతలంతా విచ్చేస్తారు. ఆ సమయంలో ఆయన దర్శనీయుడు కాకపోయినా ప్రార్థనలు చేసి ఆయన దర్శనం కోసం వాళ్ళంతా వేచి ఉంటారనమాట. కానీ అజ్ఞానుడైన వాడు శ్రీకృష్ణుడు సామాన్య మానవుడే అని అనుకుంటూ నిరసిస్తూ ఆ దేవదేవుడికి కాకుండా ఇంకా ఆయన గొప్పతనాన్ని వాళ్ళు తెలుసుకోవడం లేదు. భగవంతుడి ద్విభుజ రూపాన్ని గాంచడానికి బ్రహ్మరుద్రాదుల వంటి దేవతలు కూడా నిత్యము కాంక్షులై ఉంటారు అని చెప్తున్నారు. తన అపహాస్యం చేసే మూర్ఖులకు భగవంతుడు దర్శనీయుడు కాడని ఆయన 9.11లోనే మనకు చెప్పారు. అవజానంతి మా మూఢ మానుషీం తనుమాశ్రితం, నేను మనుష్య రూపంలో వచ్చినప్పుడు మూఢులు తెలుసుకోలేరు అని. సో బ్రహ్మ సంహితంలో కూడా నిర్ధారించారు కదా. గీతలో శ్రీకృష్ణుడు స్వయంగా చెప్పినట్లు ఆయన దేహం సంపూర్ణంగా ఆధ్యాత్మికం, ఆనందం, నిత్య పూర్ణం. కాబట్టి ఈ రూపాన్ని చూడటం దుర్లభం. అంటే మరి మామూలు వాళ్ళకు కూడా కనిపిస్తోంది కదా అనే డౌట్ వచ్చినప్పుడు వాళ్ళు భగవంతుడిగా చూస్తున్నారా, వాళ్ళు మానవుడిగా చూస్తున్నారు, వాళ్ళు తెలుసుకోలేకపోతున్నారు. ఆ దుర్లభం అంటే అది ఎక్కడో భక్తులకు, దేవతలకు మాత్రమే. దేవతలు భక్తులు కాబట్టి వాళ్ళకు అర్థమై వాళ్ళ ఆ రూపంలో చూడాలని వాళ్ళు కోరుకుంటున్నారనమాట. అది అర్థం.
సో అలాంటి రూపం ఇది, ఎందుకంటే ఆయన స్వయం రూపం కాబట్టి అని చెప్తున్నారు. నాహం నాహం వేదైన తపసా నదానేన చేజ్యయా శక్య ఏవం విధో ద్రష్టుం దృష్టవానసి మాం యథా. దివ్య చక్షువులతో నువ్వు చూస్తున్న ఈ రూపం, ఇప్పుడు ఇంకా దివ్య చక్షువులు ఉన్నాయి. సో ఈ రూపం వేదాధ్యయనంతో గాని, తీవ్ర తపస్సులతో గాని, దానంతో గాని, పూజలతో గాని అర్థం కాదు. మనుష్యుడు నన్ను యథార్థంగా చూడాలనుకున్నప్పుడు ఇవన్నీ కూడా సాధనాలు కావు. నన్ను చూడాలనుకున్నప్పుడు ఇవన్నీ కాదు, ఏది వేదాలు, తపస్సులు, దానాలు, పూజలు చేసినంత మాత్రాన ఇవన్నీ సాధనాలు కాదు. నన్ను చూడాలనుకున్నప్పుడు అనుకుంటే ఇవి కాదు మార్గాలు అంటున్నారు. మరి ఏది భగవంతుడిని ఇంకెలా చూడాలి? వేదాలతో కుదరదంటున్నారు, తపస్సులతో, దానాలతో, పూజలతో కుదరదంటున్నారు, ఇవన్నీ సాధనాలు కావంటున్నారు. మరి ఎలా భగవంతుని చూడటం అనే డౌట్ వస్తుంది కదా. సో భగవంతుడు ఇక్కడ చెప్తున్నారు, భక్త్యాత్మనన్యయా శక్య అహమేవం విధో అర్జున జ్ఞాతుం ద్రష్టుం చ తత్వేన ప్రవేష్టుం చ పరంతప. కేవలం అనన్య భక్తితోనే శక్యమవుతుంది. అహం నన్ను ఏవం ఈ విధంగా చూడడం ఎలా సాధ్యం అంటే కేవలం అనన్య భక్తితోనే సాధ్యం అర్జున అంటున్నారు. జ్ఞాతుం తెలియడానికి, ద్రష్టుం చూడడానికి, యథార్థంగా నన్ను తెలుసుకోవాలన్నా, నన్ను చూడాలన్నా, ప్రవేశించాలన్నా నాలో పరంతప భక్తియే, భక్తి మార్గంలోనే నువ్వు చేయగలవు. కేవలం అనన్య భక్తితోనే నేను యథార్థంగా నీ ముందు ఇప్పుడు ఎలా నిలబడ్డానో అనన్య భక్తితోనే అలా ప్రత్యక్షంగా నన్ను దర్శనం చేసుకోగలుగుతారు. ఈ విధంగా నువ్వు నా యొక్క అవగాహన రహస్యాలన్నిట్లో కూడా నువ్వు ప్రవేశించగలవు. నన్ను తెలుసుకుని దర్శించి నన్ను ఈ విధంగా నా తత్వంలో నువ్వు ప్రవేశిస్తావు. అంటే భగవత్ తత్వం ఏమిటి? సచ్చిత్తానంద తత్వం, త్రిగుణాతీత తత్వం. సో అలాంటి తత్వం భక్తితోనే నీకు వస్తుంది. నా యొక్క అవగాహన, నా అండర్స్టాండింగ్ అనే రహస్యం నీకు అర్థమవుతుంది. భగవంతుడిని అర్థం చేసుకోవడం అనేది ఎంతో అతి రహస్యం కాబట్టి ఆ రహస్యం నీకు భక్తితోనే అర్థమవుతుంది. నా తత్వాన్ని నువ్వు భక్తితో అర్థం చేసుకుంటావు. ఆ భక్తి భావం ఉన్నవాడే మరి ఈ త్రిగుణాలకు అతీతంగా అతను మరి నిష్కల్మషుడై పూర్ణ ఏమంటారు శుద్ధమైన ఆత్మతత్వంతో భగవంతుణ్ణి చూడగలుగుతాడు, అర్థం చేసుకోగలుగుతాడు. అది భక్తి అంటే ఏమిటంటే ఆ ప్యూర్ నిష్కల్మష తత్వం భగవంతుడి పట్ల, ఆ నిష్కల్మషమైనటువంటి. సో ఎవరి పట్ల శత్రుత్వం లేనిది, రాగద్వేషాతీతం, త్రిగుణాతీతమైన ఆ భగవతత్వం అది అలవర్చుకున్న వాళ్ళు, ఆ భక్తులు, వాళ్ళు భగవంతుణ్ణి పూర్తిగా అర్థం చేసుకుని ఆయన తత్వంలో ప్రవేశించగలగడం అన్నమాట వాడారు. అందుకని మత్కర్మ కృన్మత్పరమో మద్భక్త సంగవర్జిత నిర్వైర సర్వభూతేషు యస్సమామేతి పాండవ. సో ఇక్కడ ఆ భక్తి అంటే ఏమిటి? కేవలం నా భక్తితోనే నన్ను అర్థం చేసుకుని నా తత్వాన్ని నువ్వు అండర్స్టాండ్ చేసుకుని నాలో ప్రవేశించగలవంటే నా తత్వాన్ని నువ్వు అర్థం చేసుకుంటావు అన్నారు కదా. సో ఏమిటా భక్తి, ఏమిటా తత్వం అన్నది ఇక్కడ చెప్తున్నారు. మత్కర్మ నా కోసం కర్మ చెయ్యి, మత్పరమో నాకు అర్పించి చెయ్యి, మద్భక్త నా పట్ల భక్తితో, సంగవర్జిత అటాచ్మెంట్స్ వదులుకుని, రాగద్వేషాలు వదులుకుని నువ్వు కర్మ చెయ్యి. అన్ని ఏది చేసినా భగవంతుడి కోసం, భగవంతుడికి అర్పితం అనుకుంటూ, నాకేదో రావాలనుకోకుండా రాగద్వేషాతీతంగా, నిర్వైర సర్వభూతేషు అన్ని భూతాలంటే జీవరాశులు, అన్ని జీవరాశుల పట్ల శత్రుత్వం లేకుండా ఉన్న ఎవరైతే ఉంటారో అతడు మామేతి నన్నే పొందుతాడు పాండవ అంటున్నారనమాట. కాబట్టి ఆ రకమైనటువంటి నిర్మలమైన, మలినం లేని, కల్మషం లేని, కాలుష్యం లేని మనస్తత్వంతో మరి అందరి పట్ల, ఎవరి పట్ల శత్రుత్వం, మనుషులే కాదు సర్వభూతేషు ఏ జీవి మీద కూడా నీకు శత్రుత్వం లేకుండా ఉన్న నిర్మలత్వంతో నువ్వు నా కోసం అన్నట్లుగా పనిచేస్తూ, అటాచ్మెంట్స్ రాగద్వేషాతీతంగా వెళ్ళినప్పుడే మరి ఆ నిర్వైరత్వం వస్తుంది సర్వభూతాల పట్ల. కాబట్టి ఆ అటాచ్మెంట్ లేకుండా, ఆ నిర్వైర తత్వంతో, శత్రుత్వం అనేది లేకుండా, రాగద్వేషాలు లేకుండా నా కోసం అన్నట్లు నువ్వు పనులు చేస్తూ ఉన్నప్పుడు
వాళ్ళు తప్పకుండా నన్ను చేరుకుంటారు. కామ్యకర్మలు మనోకల్పనలనే కల్మషాలన్నిటి నుంచి బయటపడి నా శుద్ధ భక్తిలో నియుక్తుడయ్యేవాడు, నన్నే తన జీవన పరమగమ్యంగా భావించి నా కోసమే కర్మ చేసేవాడు, జీవుల మిత్రత్వంతో ఉన్నవాడు అయిన మనిషి తప్పకుండా నన్నే చేరుకుంటాడు అని భగవంతుడు ఈ చాప్టర్ని ఈ రకంగా ముగించారన్నమాట. చివరికి మనకి ఆ భక్తి భావంతో చెయ్యాలి అని చెప్తూ అనన్య భక్తితోనే నన్ను పొందగలరు. ఏమిటి ఆ అనన్య భక్తి అంటే ఈ కల్మషాలన్నిటి నుంచి విముక్తులై నా పట్ల నా కోసమే కర్మ చేస్తూ, అంటే ఏదైనా భగవంతుడికి అంటూ అర్పిస్తూ మనం చేసినప్పుడు అతీతంగా రాగద్వేషాలు లేకుండా ఏ జీవి పట్ల కూడా శత్రుత్వం లేకుండా ఉన్నటువంటి వాడు తప్పకుండా నన్నే చేరుకుంటాడు. భగవంతుడిని ఎలా చేరుకోవాలో చెప్పే శ్లోకం మినిమం ఒకటైనా ఉంటుంది ప్రతి అధ్యాయంలో. అందుకే ప్రతి అధ్యాయానికి యోగం అనే పేరు వస్తుంది అని చెప్పుకున్నాం. సో అలాంటి శ్లోకాల్లో ఇది ఒకటి. ఆ ముందు శ్లోకం కూడా భక్తితోనే సాధ్యం అని చెప్పారు. అయితే ఆ భక్తితో అంటే ఏమిటా భక్తితో అనే డౌట్ వస్తుంది. కాబట్టి ఆ భక్తి అనేది మనం ఫాలో అవ్వాలంటే ఏం చెయ్యాలి అనేది ఇక్కడ క్లియర్గా ఈ శ్లోకంలో చెప్పారు. మత్కర్మాకృన్, నా కోసం పని చేయి, మత్పరము, నాకు అర్పించినట్లుగా చేయి, భక్తితో సంగవర్జిత, అటాచ్మెంట్స్ రాగద్వేషాలు లేకుండా, నిర్వైర, శత్రుత్వం లేకుండా, సర్వభూతేషు, ఏ జీవి పట్ల శత్రుత్వం లేకుండా, ఎవరైతే ఉంటారో అతడు మామేతి, నన్ను పొందుతాడు పాండవ అంటున్నారు. అది వెరీ ఇంపార్టెంట్ శ్లోక, ముఖ్యమైన శ్లోకం. సో అందరికీ మరి ఇది అర్థమైందని అనుకుంటున్నాను. సో ఇది మన ఈ 11th చాప్టర్. ఎందుకు ప్రత్యేకంగా నాకు ఈ చాప్టర్ మీద ఎందుకు ఇష్టం అంటే భగవంతుడు